ได้ยินแน่ บ่ได้ยินแน่ ถ้าทำใจเย็นๆ มันก็พอได้ยินอยู่ดอก คันคุยกันแล้วบ่ได้ยินเด้ สิได้ยินแต่เจ้าของ สิบ่ได้ยินธรรมะ ใจมันสิวุ่นวาย มันส่งเซ็ง ส่งเซ็งนี่ คนบ่มีสมาธิ บ่มีสมาธิ บ่มีสติ นั่นก็ไปนำสิ่งคิดแหละ สิ่งนึก สิ่งคิด เอาไปมาชีวิตก็อยู่นำเจ้าของนั่นล่ะ อยู่นำสิ่งนึก สิ่งคิดนั่นล่ะ เกิดมาเลยบ่ได้แนวอื่นเลย ได้แต่แนวเจ้าของคิด แนวใหม่บ่มี ธรรมะก็เลยบ่เกิด ย้อนว่าบ่ฟัง ธรรมะสิมีก็ต้องฟังเด้ บ่ฟังน่ะมันบ่มีเด้ธรรมะ เพราะว่าชีวิตคนมันเป็นไปนำความคิดเด้ นี่แหละตัวกรรมตัวแท้ กรอบความคิด ภาษาฝรั่งเขาเอิ้น mindset ภาษาพระพุทธเจ้าเขาเอิ้นทิฏฐิ ทิฏฐิแปลว่าความคิดเห็น ความคิดเห็นมันสิมาจากความรู้ที่เฮามี ที่เฮาสั่งสม ตกผลึก จนกระทั่งเกิดศรัทธา เฮาเชื่ออย่างซั่นอีหลี ตัวนั้นน่ะมันมาเป็นตัวกรรม ตัวกรรมก็คือความนึกความคิดที่ประกอบไปด้วยความเชื่อ มันเป็นกรรม กรรมทางใจเขาเอิ้นมโนกรรม มโนกรรมมันเกิดก่อน วจีกรรมก็เลยเกิดตาม กายกรรมก็เลยเกิดตาม วจีกรรมกับมโนกรรมนี่สิบ่มีค่าเลย ถ้าเกิดใจมันบ่เป็น ถ้าใจมันเป็น มันจั่งค่อยสิพาเฮ็ด มันจั่งค่อยสิพาเว้า พากระทำ ใจมันก็เลยต้องฟัง ถ้าใจบ่ฟังแล้วมันสิบ่เปลี่ยน มันสิบ่เปลี่ยนความคิด ความคิดมันก็สิอยู่คือเก่าอะล่ะ เกิดมาแนวใดก็เป็นอยู่คือเก่าอะ คิดอยู่คือเก่าล่ะเนาะ โยมศีล คิดย้านก็ย้านอยู่พวกนั้นล่ะ ย้านอยู่ฮอดมื้อตายพุ้นนี่ ย้านเขาว่า เอาไปเอามาเลยบ่กล้าเปลี่ยน บ่กล้าเปลี่ยนเอาสิ่งที่มันดี คาแต่ย้านเขาว่า อยู่พอปานนั้นล่ะ เอาไปเอามา ทั้งๆที่ก็ฮู้อยู่ว่ามันบ่ถูก แต่ก็บ่กล้าเปลี่ยนนะ เพราะว่าความคิดมันบ่เปลี่ยน แต่ความคิดมันเปลี่ยนแล้ว มันผัดบ่เอา มันบ่เอาสิ่งที่เฮาเห็นโทษของมันแล้ว จั่งความโกรธมันบ่ดี เฮาฮู้ เฮาก็บ่เอา มันฮู้ว่าโกรธบ่ดี ใหม่ๆมันก็ละบ่ทันได้ดอก มันชำนาญเด้ มันชำนาญในการยึด แต่ว่ามันสิมีตัวฮู้เพิ่มเข้ามา รู้ว่าฉันโกรธจั่งซี้นะ แต่คนปุถุชนทั่วไปบ่เคยได้ยินได้ฟังนี่บ่รู้เลย มันสิเป็นไปนำอำนาจของสิ่งปลุกเร้า ตื่นขึ้นมาปั๊บ วิญญาณขันธ์เกิด มันสินึกสิคิด นึกคิดเนี่ย วิญญาณขันธ์มันเกิด มันสินึกสิคิด แล้วมันสิเป็นไปนำสิ่งปลุกเร้า อันใดมาเฮ็ดให้หงุดหงิด มันก็หงุดหงิด อันใดมาเฮ็ดให้ดีใจ มันก็ดีใจ ตื่นขึ้นมาปั๊บ ฮู้ว่าเจ้าของถูกเลข ดีใจฮุ้มโลดเด้ ตอนหลับนี่ฝันว่าเจ้าของถูกเลขได้รางวัลที่ 1 80 กว่าล้าน ดีใจ บัดตื่น เอ้า กูฝันตัวเนี่ย ใจแวบแฟบลงมาโลด มันสิเป็นไปนำสิ่งปลุกเร้าอยู่จั่งซี้ตลอดเวลา คนทั่วไปที่บ่เคยได้ยินได้ฟังธรรมะ การรู้จักยับยั้งชั่งใจ การรู้จักกำจัดความหดหู่ใจ มันสิบ่มี สติที่ถูกต้อง การระลึกถูกที่ถูกต้อง ที่สิทำลายบาปมันบ่มี บาปมันมีอยู่ห้าโต อันหนึ่งโลภอยากได้ของเขา อันหนึ่งพยาบาทเขา อันหนึ่งฟุ้งซ่าน อันหนึ่งโลเลต่อความดี อันหนึ่งใจมันหดหู่ หรือว่าขี้คร้าน ความเกียจคร้านก็เป็นบาปเด้ มันเป็นตัวปิดกั้นทำให้เฮาบ่สามารถบรรลุความดีได้ นี่ห้าโตนี่เขาเอิ้นบาป ตื่นขึ้นมาปั๊บมีสิ่งปลุกเร้าเฮ็ดให้เกิดบาป คือมื้อเช้าล่ะ ตื่นมาแต่เช้าๆ มาทำความสะอาด ทำกิจวัตรประจำวัน มื้อนี้สิมีกิจนิมนต์ มื้อคืนโยมทักมา อาจารย์ อาจารย์สิไปกิจนิมนต์จักโมง เดี๋ยวโยมจะไปทำบุญวันเกิด มีเวลาว่างจักหน่อยบ่ บ่มี เพราะว่าปกติงานอาจารย์มันสิถี่นะ มันสิแบ่งเวลาไว้ปั๊บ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  คันโยมมาแทรกปั๊บแล้วมันสิเว้าโดน มันสิเฮ็ดให้มาพี้ซ้า ก็บ่อยากรับปานใด นั่นแหละต่อรองนั่นต่อรองนี่ คันแม่นเฮาบ่รู้จักใจเฮา เฮาก็หงุดหงิดอะว่า มันสิเอาหยังกระดอกกระแดะแท้ ก็เกิดความหงุดหงิดล่ะ คันโยมผู้นั้นบ่รู้จักความพอประมาณ บ่แบ่งเวลา บ่เกรงใจ เขาเจ้าก็สิเครียดให้เฮาอีก แม่นบ่ โอ้ อยู่นำคนนี่อยู่ยากแท้เด้ เขาเจ้าก็สิเอาของเขา เฮาก็สิเอาของเฮา เอาไปเอามาก็ทะเลาะเบาะแว้ง แต่เฮาได้ยินได้ฟังธรรมะว่าเนี่ย มันเป็นบาป ความรู้สึกที่เฮาติดข้องมันเป็นภพ ภพคือแดนเกิด เฮาบ่อยากเกิด เฮาก็ต้องทิ้งภพ ภพคืออารมณ์ที่เฮาติดอยู่นี่ล่ะ เฮารู้จักกับสติมันมีระลึกถูกปั๊บ มันเลยกำจัดบาปได้ เป็นจาโคสลัดทิ้ง ปฏินิสสโคสละคืน มุตติปล่อย อนาลโย ทำให้บ่มีที่อาศัยของตัณหานี่นักปฏิบัติ การความประพฤติจั่งซี้ มันสิเกิดได้ก็ต่อเมื่อฟังนะ ถ้าบ่ฟังสิ่งถูกแล้วบ่มีทางที่สิปฏิบัติได้นะ บ่มีทางที่สิปฏิบัติได้ แล้วเฮาก็สิติดข้องอยู่กับความคิดเฮานี่แหละ เนี่ย สัตว์โลกก็เป็นไปตามกรรม กรรมคือความคิดนี่แหละ กรรมคือความนึกคิดที่เฮา นี่ตื่นขึ้นมามันก็เป็นแล้ว กรรมมันก็ดำเนินไปแล้วนะ คำเว้าก็เป็นไปนำความคิด การกระทำก็เป็นไปนำความรู้สึกนึกคิดนี่ สัตว์โลกเป็นไปตามกรรม กรรมที่มันสิเฮ็ดให้หลุดพ้นจากกรรมทั้งปวง คืออริยมรรค ต้องเกิดขึ้นเพราะการฟังนี่เข้าใจ พอเข้าใจแล้วมันจึงดำเนินมรรคเป็น ซึ่งมรรคที่พระองค์สมเด็จพระสัมมาสัมพุทธเจ้าเพิ่นฝากไว้ให้เฮา ที่เป็นเครื่องทำลายบาปมีอยู่สามโต อันหนึ่งทานามัย เป็นหยังทานจั่งค่อยเป็นมรรค ทานที่สิเป็นมรรคได้ต้องละความยึดถือ เฮาให้ทานเพื่อละความตระหนี่ ความตระหนี่เป็นก้อนภพ ความตระหนี่เนี่ยเป็นก้อนภพ เป็นทุคติภพ ทุคติภพมีความเป็นเปรตบ้าง เดรัจฉานบ้าง สัตว์นรกบ้าง มันมาจากตัวหวง หอ วอยอ หวง บ่แม่น อันนั้นมันหวยเนาะ หวงเนี่ย ตัวหวงเนี่ย มันยึดติด มันสิเนี่ยทะเลาะกัน สัตวโลกทั้งหลายทุกโลกเลย มันทะเลาะกันเพราะตัวหวง ตัวหวงมันสิให้เกิดความริษยาเพิ่มเข้ามาอีก ตัวหวงมันสิให้เกิดความริษยาขึ้นมาอีก ไฟสองกองเนี่ย คือความตระหนี่กับความริษยา มันเป็นไฟของอบายภพ ผู้ใดมีตัวเนี่ยบ่เคยมีความสุขหรอก ไฟสองตัวนี้มันแผดเผา หวงมันสิมีโลภะเป็นปัจจัย คือความโลภเป็นปัจจัย พยาบาทมันสิเกิดขึ้นเพราะหวง พอพยาบาทมามันก็เลยโจมตีซึ่งกันและกัน โดยวาจาแน่ โดยกายแน่ เนี่ย สัตว์โลกก็เลยทะเลาะกันเพราะอาศัยอำนาจของไฟสองกองเนี่ย การให้ก็เลยเป็นปฏิปักษ์กันกับหวง การให้ที่สิเป็นบุญที่แท้จริงต้องให้เพื่อละหวง บ่แม่นให้เพื่ออยากได้เด้ ถ้าให้เพื่ออยากได้เนี่ย หวงมันบ่หาย พอหวงมันบ่หาย บาปก็เลยบ่หมด เฮาก็บ่แน่นะ บ่แน่ว่าเฮาสิพ้นจากหวงได้ ถ้าเฮาพ้นจากหวงบ่ได้ปั๊บ เฮาสิเกิดภายใต้ความหวง ถ้าเฮาเกิดภายใต้ความหวงก็เลยไปเป็นเปรต เดรัจฉาน สัตว์นรก เป็นได้อยู่แค่สามหม่อง ในหนังสือนักธรรมเพิ่นเติมอสุรกายเข้ามา แต่อยู่ในพระสุตตันตปิฎกเพิ่นบอกแค่สาม คือความเป็นเปรต เดรัจฉาน สัตว์นรก เพราะคำว่าอสุรกายมันเอาแน่เอานอนบ่ได้ อสุรกายแปลว่าหยัง อะ แปลว่าไม่ อสุรกาย คนที่บ่แม่น สิ่งที่มันบ่แม่น สิ่งที่มันบ่แม่นมนุษย์ สิ่งที่มันบ่แม่น ส่วนที่มันเป็นสุคติ อสุรกาย มันเลยเอาแน่เนาะ มันบ่ฟันธงว่าเป็นอีหยัง เป็นอีหยัง อยู่ในพระสูตร ในคติห้า พระศาสดา พระสัมมาสัมพุทธเจ้า เพิ่นเลยบ่ได้เว้าไว้ เรื่องอสุรกาย เพิ่นเว้าไว้แค่สามภพ คือความเป็นเปรต เดรัจฉาน สัตว์นรก สามภพนี่นะ มาจากตัวหวงตัวเดียวเลย ตัวหวงปั๊บ ริษยามันสิมาตาม ถ้ากระจายออกก็เป็นโลภะ พยาบาท หิงสา การมุ่งเบียดเบียน นะ ความโลภ ความพยาบาท ความมุ่งเบียดเบียนเนี่ย พระศาสดาเพิ่นเลยบอกให้เฮาเจริญมรรคเด้อ เจริญมรรคโดยการให้ทาน ให้ทานเพื่อละหวง แล้วหวงมันสิถูกทำลายไป เฮาให้ทุกมื้อทุกมื้อเนี่ย ให้ผู้ใดบัดทีนี้ จั่งโยมศีลโยมทรัพย์นี่ให้พ่อ อยู่บ้านนี่มีเนื้อนาบุญ บ่แม่นว่าให้เฉพาะพระสงฆ์นะ พระสงฆ์ก็เป็นส่วนหนึ่ง แต่ว่าวิถีชีวิตของคนเฮาชาวพุทธเนี่ย มันได้ให้อยู่หมดมื้อละ ให้แก่ผู้จะไป ให้แก่ผู้จะมา ให้คนไข้ ให้ผู้ใดก็แล้วแต่ละ ผู้เขามาบ้านมาเยี่ยมมาเยียน จั่งมื้อนี้ได้ให้ ให้ก็บ่แม่นว่าให้ข้าวอย่างเดียว ให้น้ำอย่างเดียว ให้หม่องนั่ง ให้หม่องนอน ให้อภัย ให้สารพัดให้ที่มันละโตยึดถือเนี่ย ที่มันละโตหวงเนี่ย ให้ได้หมด ให้หมาให้แมวก็ได้บุญ ถ้าเฮาให้เพื่อละหวงเนี่ย บาปโตหวงมันสิหมดไป หมดไป หมดไป นี่เขาเอิ้นว่าอริยมรรค อริยมรรคมันสิเป็นจาโค สลัดทิ้ง สลัดคืน ปล่อย เฮ็ดให้บ่มีที่อาศัยของตัณหา อันนี้เขาว่าทานที่มันทำลายภพ ทานที่มันสามารถเฮ็ดให้เฮาหลุดพ้นจากบาปโดยถาวรได้ นับตั้งแต่ชาตินี้เป็นต้นไปที่เฮาดำเนินวิถีชีวิตภายใต้ทาน เพื่อละหวงเนี่ย เฮาสิบ่ไปเป็นเปรตเดรัจฉานสัตว์นรก ตลอดกาลนาน จนถึงพระนิพพาน สิบ่มีทางตกต่ำอีก บ่มีทางที่ตกต่ำอีก อันนี้อันหนึ่ง อันสองคือมีศีล มีศีลนี่ถ้ามีครบทั้งห้าได้ก็เป็นการดี ถ้ามีบ่ทันครบทั้งห้าก็เลือกเวลาให้มันครบเอา กินข้าวแลงแล้วอธิษฐานสมาทานศีลห้า ตั้งแต่นี้ฮอดแจ้งข้าพเจ้าสิมีศีล นะ ความดีมันสิฝังลงไปเป็นนิสัย นิสัย นิสัย บ่แม่นว่าเฮ็ดปุ๊บปุ๊บปั๊บปั๊บแล้วสิบ่ได้ บ่แม่นเด้ นี่แหละนิสัย ต่างจากคนบ่เคยคิดสิทำเลย คนบ่เคยคิดสิมีศีลเลยเนี่ย มันสิบ่ได้นิสัยในทางดูแลรักษาความดี คือการสำรวมกายกับวาจาเจ้าของให้เรียบร้อยดี บ่ก่อโทษ คือศีลเนี่ย มันสิบ่เกิด แต่ว่าคนที่เริ่มที่สิกระทำ เฮาเฮ็ดข้อหนึ่งได้ตลอด เอาข้อหนึ่ง เฮาเฮ็ดข้อสองได้ตลอด เอาข้อสอง ข้อสาม ข้อสี่ ข้อใด โดยเฉพาะข้อสามนะ ข้อสาม ความบ่ผิดประเวณี บ่ผิดลูกผิดเมีย บ่นอกใจสามีภรรยาเจ้าของ เฮาเฮ็ดได้ เฮาตั้งเลย ข้าพเจ้าจะมีเมียเดียวตลอดชีวิต ข้าพเจ้าจะมีสามีเดียวตลอดชีวิต ใครจะมาเหล่มาสิงตาใส่ ใครจะมายิ้มให้ ข้าพเจ้าก็จะไม่สน ว่าซั่น ข้าพเจ้าจะรักเดียวใจเดียว ตั้งอันนี้เป็นศีลเนี่ย ตลอดชีวิต ข้อใดรักษาได้เฮ็ดข้อนั้นก่อนเลย ศีลคือความดีมันก็สิงอกงาม ในขณะนั้นมันก็เป็นจาโค ปฏิสักโข มุตติ อนาลโย ปล่อยสิ่งยึดสิ่งติดนั่นล่ะ แม่นบ่ อันนี้เป็นอริยมรรคข้อที่สอง อริยมรรคข้อที่สามคือภาวนา ภาวนาก็รู้นั่นล่ะ รู้สิ่งยึดนั่นน่ะ รู้สิ่งยึดเฮาก็เลยถิ่ม ถิ่มจั่งใดก็ถิ่มไปอยู่นำพระพุทธเจ้า พระบาทสมเด็จพระเจ้าอยู่หัว รัชกาลที่ 10 เพิ่นมีพระราชศรัทธาในข้อปฏิบัติ เขาเอิ้นว่าธรรมนาวาวัง ธรรมนาวาวังเนี่ย หลักการของเพิ่นคือระลึกถึงพระพุทธพระธรรมพระสงฆ์จนติดอยู่ในหัว จนติดอยู่ในหัว แล้วบาปมันสิเข้าไปบ่ได้ นึกถึงว่าพุทโธเมนาโถ พระพุทธเจ้าเป็นที่พึ่งของข้าพเจ้า ธัมโมเมนาโถ พระธรรมเจ้าเป็นที่พึ่งของข้าพเจ้า สังโฆเมนาโถ พระสงฆ์เจ้าเป็นที่พึ่งของข้าพเจ้า นึกถึงพระรัตนตรัยจนกระทั่งมันติดอยู่ในหัว ตื่นขึ้นมาก็คิดพ้อ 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 ความคิดเป็นบาปมันก็บ่เกิด นะ ความคิดเป็นบาปมันก็บ่เกิด ภายใต้ความเข้าใจว่าเฮานึกในสิ่งที่เป็นกุศล การนึกสิ่งที่เป็นอกุศลคือบาปมันก็ดับไป นี่เขาเอิ้นภาวนา หรือสิมาอยู่กับลมหายใจเข้า ลมหายใจออก เป็นอานาปานสติ เพื่อตัดความคิดที่มันเป็นบาป ภายใต้ความเข้าใจจั่งซี้ ทุกขณะที่เฮาเฮ็ด ภาวะการปล่อยมันสิเกิดขึ้น ความชำนาญในการยึด ความชำนาญในการยึดติดมันสิถูกถิ่ม ถูกถิ่ม มันสิถูกคลายออก น็อตมันสิถูกคลาย ถูกคลาย ถูกคลาย นี่เขาเอิ้นว่าอริยมรรค สามตัวนี้นะ ทาน ศีล ภาวนาเนี่ย เป็นเครื่องกำจัดบาปโดยตรงเลย นะ เพราะบาปมันคือตัวหวง ตัวริษยา แต่ผู้ใดปฏิบัติธรรมสามประการนี้อยู่ในวิถีชีวิต บ่ต้องเป็นห่วงว่าเฮาจะไปเป็นเปรตเดรัจฉานสัตว์นรก บ่เป็นดอก แต่ถ้าผู้ใดบ่ทันเริ่มสิปฏิบัตินะ ต้องระวังตัวไว้ให้ดีนะ เวลาเฮาตายปั๊บ เฮาจะไปพ้อคนผู้หนึ่ง ถ้าเฮาไปพ้อคนผู้หนึ่ง คนผู้นี้เว้าม่วนม่วนเด้ พอเฮาตายแล้วเนี่ย คนผู้นี้เว้าม่วน ลาวบ่เคยเว้าหยาบเลย คำหยาบลาวบ่เคยเว้า แต่ว่าหน้าตาลาวบ่งาม ลาวเป็นเทพบุตรเด้ แต่ว่าเป็นเทพบุตรที่ไปเกิดอยู่ในที่ทุกข์ที่ยาก ลาวเป็นหัวหน้าอยู่ในนรก ชื่อว่ายมัสสะ หรือว่าท้าวยมบาลน่ะ พญายมบาล ลาวเว้าม่วนเด้ พญายมบาลลาวบ่เคยเว้าหยาบ บ่เคยเว้ากูกูมึงมึงหยัง ลาวเห็นคนตายไปตกไปในนรก ลาวถามดูก่อนพ่อมหาจำเริญโดดเด้ เพิ่นเว้าม่วนเด้ ถ้าผู้ใดไปได้ยินจั่งซี้นะ ตายปั๊บไปได้ยิน ไปเห็นเฒ่าพ่อใหญ่นี่ ลาวถามว่า ดูก่อนพ่อมหาจำเริญ ว่าซั่น ตอนที่เธอยังเป็นมนุษย์อยู่เนี่ย เธอเคยเห็นคนเกิดไหม เธอเคยสังเวชกับการเกิดไหม เธอเคยเห็นคนเจ็บไหม เธอเคยสังเวชกับคนเจ็บไหม เธอเคยเห็นคนตายไหม เธอเคยสังเวชกับความตายไหม เธอเคยเห็นคนต้องราชทัณฑ์ไหม ที่เขาโดนประหารบ้างอะไรบ้าง เธอเคยสังเวชบ้างไหม เพิ่นถามแค่หม่องสังเวชนี่แหละ สังเวชคือความสลดใจ ความคิดได้ ความระลึกได้ สังเวชใจ เออ เกิดมามันก็ส่ำนี่ล่ะ คือมันจะเกิดอาการการปล่อยเนี่ย ปล่อยวางเนี่ย มันจะเกิด เธอเคยมีบ่ สัตว์นรกทุกตัวสิตอบ คือถ้าผู้ใดไปพ้อลาวเนี่ย ตกนรกอย่างเดียว บ่มีรอด ทุกตัวเลยไปพ้อลาวถามนี่ ทุกตัวเลยสิตอบว่าข้าพเจ้าเคยเห็นคนเกิด คนแก่ คนเจ็บ คนตาย คนต้องราชทัณฑ์ แต่ข้าพเจ้าบ่เคยสังเวชเลย พวกหมู่นี้มันสิถือโต มันสิถือทะนงโต บ่เคยปล่อยวาง พวกนี้แหละ ก็เลยไปเกิดเป็นสัตว์นรก ไปเกิดเป็นสัตว์นรกย้อนความบ่เคยปล่อย เพราะฉะนั้นแล้ว ถ้าเฮาอยากพ้นจากบาปเด้อ ทานศีลภาวนาใส่ให้มันเป็น ทานต้องละความตระหนี่นะ มีศีลต้องละความยึดถือนั่นล่ะ ภาวนาก็เพื่อสลัดสิ่งยึดติดนะ สลัดสิ่งยึดติดภายใต้ความเข้าใจว่ายึด ยึด ยึดเนี่ย เฮาตื่นขึ้นมายึดหยัง เฮาปล่อยเลย ปล่อยโดยลมหายใจบ่ได้ก็ปล่อยโดยการนึกถึงพระพุทธพระธรรมพระสงฆ์ พุทโธเมนาโถ พุทโธคำเดียวก็ได้ เอาแต่ผู้ใดถนัด ถ้ามันบ่อยู่ก็เอายาวๆ เป็นพุทโธเมนาโถ ธัมโมเมนาโถ สังโฆเมนาโถ ตามอย่างพระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลที่ 10 ที่เพิ่นมีพระราชศรัทธา เดี๋ยวนี้เพิ่นกำลังเผยแผ่ เขาเอิ้นว่าธัมมนาวาวัง เท่านี้นะ บาปมันสิห่างไกลจากเฮา ภพอันเป็นบาปมันสิถูกทำลายไปอยู่ทุกขณะที่เฮาประพฤติธรรมนะ การประพฤติธรรมจังซี่นะ อยู่บ้านก็เฮ็ดได้ บ่ต้องไปปฏิบัติธรรมถือศีลแปดที่วัด สิ่งที่มันถูกทำลายสิเป็นตัวเดียวกัน คือก้อนภพที่มันเป็นบาป อานิสงส์มันมีอยู่สองเด้งเลยนะ ผู้ใดปฏิบัติธรรมในสามประการนี่นะ เอาแค่ทานามัยที่ละความตระหนี่นี่นะ จากปกติผลของการให้ทานนี่นะ ผลของการให้ทานมันสิมีผลใหญ่ คือเป็นผู้มีโภคทรัพย์มาก โดยบ่ต้องอธิษฐานขอหยังดอก ถ้าเฮาให้เนี่ยมันสิได้เอง คือเฮาหุงข้าวอะ บ่ต้องไปอธิษฐานให้มันสุกดอก แต่เฮาเฮ็ดตามถูกขั้นตอนตามกรรมวิธี มันถึงเวลามันก็สุก ถ้าไฟบ่ดับนะ ถึงเวลามันก็สุกปั๊บ ถึงเวลาเฮาก็ได้กินข้าว บุญคือกันเนี่ย คันเฮาได้ให้แล้วมันได้โภคทรัพย์มากโลด แต่ปัญหาก็คือเดรัจฉานรวยก็มี ควายตัวละ 40 ล้านก็มี หมาเศรษฐีอยู่ดีกว่าเฮาก็มี เป็นซ้าง มีฮอดยศ มีฮอดตำแหน่ง เป็นเจ้าคุณนั่นเจ้าคุณนี่ก็มีได้ซ้างอะ เพราะเหตุแห่งเขาเคยให้ทานเอาไว้ แต่เขาบ่ละหวง เขาบ่ได้ให้ทานเพื่อละหวง ตัวหวงมันยังมี มันก็เลยเฮ็ดให้เขาไปเกิดเป็นเดรัจฉาน จังซี่เป็นต้น การให้ทานมีผลโดยตรงอยู่แล้ว คือความเป็นผู้มีโภคทรัพย์มาก แต่เฮาพ้นจากความเป็นเดรัจฉานหรือยัง เฮาพ้นจากความเป็นเปรตเดรัจฉานหรือยัง นี่ปัญหามัน การให้ทานเพื่อละหวงเนี่ย ละความตระหนี่เนี่ย มันก็เลยมีผลสองอย่าง คือหนึ่ง ทำให้เราเป็นผู้มีโภคทรัพย์มาก สอง ปิดทางอบายได้นับตั้งแต่ชาตินี้จนกระทั่งถึงพระนิพพาน ถ้าเฮาตั้งใจนับตั้งแต่มื้อนี้นะ เฮาให้ทานเพื่อละความตระหนี่นี่นะ มันสิทำลายอบายภพเลย แล้วความทุกข์ทั้งหลายที่มันสิมาเกาะกินใจเฮา เพราะความอยากได้ของเขา เพราะความอิจฉาเขา เพราะความโกรธเขา เพราะความนั่นนู่นนี่นั่นอยู่ในใจ งุ้งงิ้งงุ้งงิ้งงุ้งงิ้งอยู่ในใจเนี่ย ที่มันกัดก้อนกินใจเจ้าของ เฮ็ดให้เจ้าของเป็นทุกข์เนี่ย มันสิหมดไปเรื่อยๆ เรื่อยๆ เรื่อยๆ เอาไปมา มันสิบ่ซาโลกนะ เขานินทาเฮาก็บ่ทุกข์ มันสิคือกันกับผู้ใหญ่กำลังเบิ่งเด็กน้อย กำลังเล่นเด็กน้อยนี่ล่ะ มันสิบ่ไปซา มันเข้าใจนะ เขาภาษาเด็กน้อย มันสิภาษาเด็กน้อย มันก็ถิ่มปั๊บ ปั๊บ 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 ปั๊บโลดนะ แต่คันผู้ใดบ่ฝึกเจ้าของเนี่ย มันสิทุกข์จนฮอดมื้อตาย แล้วบ่แม่นแค่ตายเด้ มันยึดถืออารมณ์ใด เกิดมาชาติใหม่ได้ภพที่บ่ดี มันก็สิทุกข์ต่อไปอีก ต่อไปอีก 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 นับภพนับชาติบ่ถ้วนนะ นับภพนับชาติบ่ถ้วน เพราะเฮาใช้ความดีบ่ถูก ทั้งๆ ที่เจ้าของเฮ็ดอยู่คู่มื้อ ให้ทานทุกมื้อ เสียสละทุกมื้อ แต่บ่เคยละหวงจักเทื่อ น่าเสียดายเนาะ น่าเสียดายเวลาเฮา มื้อนี้นะ เฮาท่านทั้งหลาย ได้พากันมาร่วมกัน เพราะเป็นคนใจดี มารำลึกนึกถึงให้โยมทรัพย์ โยมศิลป์ เพิ่นได้เฮ็ดบุญ เนื่องในวันครบรอบวันเกิดของโยมพ่อใหญ่ใสเพิ่น อายุเพิ่นก็สิ 100 ปีแล้ว นี่ก็เป็นความกตัญญูกตเวทิตา ได้ระลึกนึกถึงพระคุณของบิดาของตน ระลึกถึงคุณของมารดาของตน ก็คือความดีนั่นแหละ เป็นความดีงาม แล้วก็ระลึกนึกถึงคุณครูบาอาจารย์ นิมนต์ครูบาอาจารย์เพิ่นมา เพื่อความเป็นสิริ ความเป็นมงคล แต่ความเป็นสิริมงคลที่แท้จริงได้ คือตัวกรรม กรรมคือความรู้สึกนึกคิดเฮาเนี่ย ถ้าผู้ใดฟังสิ่งที่อาจารย์เว้าแล้ว ประพฤติตาม มื้อหนึ่งเฮาสิประกาศอิสรภาพจากบาปได้ โดยโตของเจ้าของเอง เป็นปัจจตังเวทิตัพโพ ว่าข้าพเจ้าพ้นแล้ว พ้นแล้วจากสิ่งติด ข้าพเจ้าเลือกเกิดได้ พ้นแล้วจากสิ่งติดที่เป็นบาป แต่ข้าพเจ้ายังอยากเกิดอยู่ ว่าซั่น ถ้าว่ายังอยากเกิดอยู่เกิด แต่เฮาฮู้ว่าอันใดมันเฮ็ดให้เป็นเปรตเดรัจฉานสัตว์นรก เฮาบริหารมันโดยทานศีลภาวนา จนกระทั่งมันหลุดพ้น เฮารู้เองของเฮาแหละว่าเฮาหลุดพ้น กิริยาสี่มันสิเกิดขึ้นในชีวิตของเฮา อันหนึ่ง ฮู้จักหาโดยบ่เบียดเบียนผู้อื่น เพราะการเบียดเบียนผู้อื่น เฮาฮู้เลยว่ามันมาจากตัวยึดติด สอง เฮาสิรู้จักใช้ หามาแล้วเฮาสิบ่หวง เฮาสิรู้จักใช้ ใช้ภายใต้การหามาได้ สาม เฮาสิรู้จักให้ ให้เป็น สี่ เฮาสิรู้จักปล่อยวาง กิริยาสี่ประการนี่สิมีอยู่ในวิถีชีวิตของเฮา แล้วคนแบบเนี้ย มันสิเอาทุกข์มาแต่ไส มันสิเอาทุกข์มาแต่ไส คนนินทาก็เพราะปานนั้นล่ะ อันใดมาก็มันก็เพราะมันสิสลัดถิ่มปั๊บปั๊บ โอ้ มีความสุขคือหยังนี่ ความสุขที่แท้จริงมันสิเกิดขึ้นมาในวิถีชีวิตของเฮา อันใดก็ตาม อย่าไปซ่า อย่าไปแบกมันหลาย ซ่าหัวมันแน่เนาะ ความติดทั้งหลายมันสิได้หลุดพ้นไป แต่เฮาปฏิบัติแค่เรื่องทานอย่างเดียว เพื่อละตัวห่วงนะ มันสิได้ผลสองเด้ง หนึ่ง เป็นผู้มีโภคทรัพย์มาก สอง สิเป็นผู้ปิดทางอบายได้ เฮาสิบ่กลับมาเวียนว่ายตายเกิดอยู่ในส่วนของทุคติภพ คือความเป็นเปรตเดรัจฉานสัตว์นรก อย่างแน่นอน แล้วสิพัฒนาเจ้าของเข้าไปสู่พระนิพพานในที่สุด คือความดับเย็น ความเป็นอมตะ บ่ตายอีก ในที่สุดนะ ภายใต้ความเข้าใจ มื้อนี้นะ ท่านทั้งหลาย โดยเฉพาะเจ้าภาพเนาะ พากันมีคุณงามความดีอยู่ในใจ อานิสงส์ห้าประการย่อมเกิดขึ้นอยู่โดยธรรมดา หนึ่ง ความเลื่อมใสต่อพระรัตนตรัย สิเป็นเหตุให้เฮาเป็นผู้บ่ตกไปสู่ในโลกที่ชั่ว สอง ความเคารพในพระรัตนตรัย สิเฮ็ดให้เฮาไปสู่สกุลสูง สาม ความอยากให้ ความอยากเสียสละ สิเป็นเหตุเฮ็ดให้เฮาเป็นผู้มีเกียรติศัพท์ใหญ่ สี่ การได้ให้ สิเฮ็ดให้เฮาเป็นผู้มีโภคทรัพย์มาก ห้า การได้ยินได้ฟัง กรรมดีมันสิเกิดขึ้นในความรู้สึกนึกคิดของเฮาเนี่ย เพราะความเข้าใจ กรรมดีตัวเนี่ย กรรมดีตัวเนี่ย คือส่วนของปัญญา ปัญญาขันธ์มันเกิด มันสิปกป้องให้เฮาบ่ตกไปสู่ความต่ำทราม ความยาก ความจน ความอิหยังตลอดกาลนาน ตลอดกาลนาน เพราะความเข้าใจถูก นี่เขาเอิ้นปัญญาใหญ่ เพิ่นว่า ตัวที่ห้า ปัญญาใหญ่ย่อมเกิดขึ้นเพราะเหตุแห่งการได้ยินได้ฟัง มื้อนี้อาจารย์ก็ขออนุโมทนาเด้อ กับคุณงามความดี โยมเจ้าภาพที่พากันได้อุตสมอุตสาหะระลึกนึกถึงคุณครูบาอาจารย์อาราธนามา ก็ได้ถือว่าเป็นโอกาสดีนะ ผู้ลางคนอาจจะเบื่อ แต่อาจารย์ก็ว่าเจ้าของเป็นสงฆ์สาวกของพระสัมมาสัมพุทธเจ้า มาบอกทางถูกเพื่อให้เกิดความหลุดพ้น คนหลุดพ้นได้ก็มี คนเข้าใจก็มี คนเครียดก็มี เป็นธรรมดา อาจารย์ก็ขออนุโมทนานำ ขอขอบอกขอบใจที่พากันได้ให้โอกาสนิมนต์มา พอได้ยิน พอได้เว้าให้สิ่งดีๆ ให้เฮาทั้งหลายได้ฟัง เพื่อความพ้นจากทุกข์โดยถาวรของท่านทั้งหลาย ขอคุณความดีของท่านทั้งหลายที่ได้บำเพ็ญมาโดยทั้งหมดทั้งสิ้น คุณความดีทั้งหลายที่อาจารย์ได้บำเพ็ญมาโดยทั้งหมดทั้งสิ้น จงร่วมกันเป็นพลวะเป็นปัจจัย หนุนนำส่งให้ท่านทั้งหลายอยู่เย็นเป็นสุข ทุกข์อย่าให้ได้ ไข้อย่าให้มี ให้ร่ำรวยเป็นเศรษฐี สมปรารถนาอันดีทุกๆ ประการเทอญ บัดนี้ยกประเคนบาตรเด้อ ยกภัตตาหารมา ซอยกัน เดี๋ยวค่อยรับพร ฮดน้ำมนต์